สวัสดีค่ะ พี่น้อง ป้าเดือนมารีวิวแบงก์ 10 บาท รัชกาลที่ 9 แบงก์เก่าสมัยรัชกาลที่ 9 เนาะพี่น้องเนาะ เก็บสะสมไว้ให้ลูกให้หลานเฮาเบิ่งไปข้างหน้า สิบ่ได้เบิ่งตั้งแต่ในรูป สิได้เบิ่งของจริงนำ อันนี้ก็ของสะสมป้าเดือนเก็บไว้เนาะพี่น้องเนาะ ไว้ให้ลูกหลานเฮาเบิ่งข้างหน้า ก็เป็นพระบรมฉายาลักษณ์รัชกาลที่ 9 พี่น้อง แบงก์ 10 บาท ตั้งแต่เพิ่นยังหนุ่มอยู่พู้นเนาะพี่น้องเนาะ ข้างหลังก็เป็นวัด วัดเบญจมบพิตรเนาะพี่น้องเนาะ ขอบคุณหลายๆ เด้อ เป็นกำลังแรงใจให้ ป้าเดือนเอามาให้เบิ่ง คันผู้ใดมีก็เก็บไว้เด้อพี่น้อง บางแบงก์ก็มีราคาแพงอยู่ บางแบงก์ก็บ่มีราคา แต่ว่าก็ราคาหลายกว่าหน้าแบงก์อยู่พี่น้อง คันสมมุติว่าแบงก์ 10 บาทจั่งซี้ เพิ่นก็ซื้อหลายกว่า 10 บาทอยู่ เพราะว่ามันเป็นแบงก์เก่าแบงก์แก่ แบงก์เก่าแบงก์ เพิ่นบ่ผลิตแล้วเนาะพี่น้อง เพราะว่าเปลี่ยนรัชกาลใหม่แล้ว ขอบคุณทุกไลก์ทุกเลิฟ ทุกกำลังแรงใจ ทุกการติดตาม ทุกไลก์ทุกแชร์เด้อ ให้มีแต่ความสุขความเจริญ เฮงๆ ปังๆ รวยๆ ทุกข์อย่าพาน มารอย่าพ้อ เจอแต่สิ่งดีๆ เข้ามาในชีวิต คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนา โชคดีมีชัยตลอดไป สุขภาพแข็งแรงซุคนทั้งครอบครัว อันนี้ผู้ใดมีก็เก็บไว้เด้อพี่น้อง แบงก์ป้าเดือนยังใหม่อยู่เด้อพี่น้อง แบงก์ป้าเดือนยังใหม่เอี่ยมอ่อง ข้างหน้าก็ คันเฮาเบิ่งในอันนี้ก็สิเห็นรูปพระเจ้าแผ่นดินอยู่เนาะพี่น้องเนาะ รูปพระเจ้าแผ่นดินอยู่ในวงกลม คันเฮ็ดจั่งซี้มันก็เห็นคักพี่น้อง เพราะว่าต้องเบิ่งคักๆ เนาะ มันค่อยสิเห็นคัก เฮาเบิ่งด้วยตาเปล่าก็เห็นพี่น้อง เพราะว่าอันนี้เป็นของจริงเด้อ บ่แม่นของปลอมเด้อพี่น้อง ฝากบ้านป้าดวงสองดวงเดือน 49 สี่คันหามสามก้อนเสา ก้าวหน้าก้าวหลัง ให้เฮงๆ ปังๆ รวยๆ ผู้ใดมาเบิ่งคลิปป้าเดือนก็ได้ ผิดพลาดประการใดก็ขอโทษขออภัย กราบงามๆ ในอ้อมอกอ้อมใจพี่ใจน้อง ฝากกดไลก์กดแชร์กดติดตามเป็นกำลังแรงใจให้ คันแบงก์เป็นแบงก์ตัวอย่างสิราคาแพงอยู่พี่น้อง แบงก์อันบ่แม่นแบงก์ตัวอย่างก็ราคาบ่แพงปานใดดอก แต่ว่าก็แพงกว่าหน้าแบงก์อยู่เนาะพี่น้อง เขาเจ้าก็ซื้อแพงกว่าหน้าแบงก์อยู่ คันใหม่กิ๊กเลยจั่งซี้ก็แฮ่งแพงไปกว่าเก่าแล้วเนาะพี่น้อง ผู้ใดมีเป็นลูกๆ ก็แฮ่งดีหลายแล้วพี่น้อง ก็ขอบคุณหลายๆ เด้อ มาเป็นกำลังแรงใจให้ คลิปนี้ก็สิขอจบ